రాత్రి 12 గంటలకు న్యూడిల్స్ తింటున్నాం. వీడియో కోసం మెల్లగా తింటుంటే నాకన్నా దవదవ మా ఆయననే తింటున్నాను. నేను కూడా పెద్ద బుక్కలు పెట్టుకుంటున్నాయిగా. అక్కడ స్పేస్ లేదు, స్పేస్ నేను క్రియేట్ చేసుకుని తీసుకున్నాడు. ఇక నైట్ రుబ్బు పెట్టిన దోశ పిండి అయితే మంచిగా వచ్చింది. దబ్బున దోశలు వేసుకొని తిందామని ముఖం కడుకున్నా. ఏంటి మమ్మీ ఎవడీడు? ముఖం కడుకున్నాక మళ్ళీ గుర్తుకొచ్చింది పళ్ళు దోమలే అని. ఇక మళ్ళీ పళ్ళు దోముతున్నా. ఎందుకురా నీకు వేసి బతుకు, ఎందుకురా నువ్వు బతుకుతావు. పెంక మీద మంచిగానే వేస్తున్నా కానీ తీసేటప్పుడు అందించుకోబోతున్నాయి ఈ దోశలు. ఏదో తేడాగా ఉందేంటి? ఇక వెనక సిరి మళ్ళీ ఒక దోశ ట్రై చేస్తే అది మొత్తం ఏమో మాడిపోయింది. ఇదేం కర్మరా దేవుడా. ఏదో పెద్ద పీకి పీకి వేసేదానిలాగా ఇంత పిండి రుబ్బు పెట్టుకున్నా. ఇదంతా వేస్ట్. ఏం ఈ పనుల్లో కనిపించలేదు. పైగా ఫిజికల్ గానీ మెంటల్ గానీ స్ట్రెయిన్.